프랑스 하면 푸아그라, 달팽이 요리 떠오르지? 근데 예전엔 참새만한 새를 통째로 먹는 요리도 있었어. 오르톨랑이라는 새인데 그 맛이 얼마나 특별했는지 대통령도 마지막 식사로 골랐단 말까지 있어. 그럼 지금 프랑스 가면 먹을 수 있을까? 아니야. 딱 한 마리만 요리해도 벌금 6,000유로야. 1980년 이후 개체수가 84% 급감해서 2007년부터는 포획 자체가 금지됐거든? 근데 아직도 비밀리에 먹는다는 소문은 있어. 프랑스 미식의 그림자 혹시라도 누가 권하면 살짝 웃으며 거절하는 게 진짜 미식가일지도.